দিসপুর ফরেস্ট সেক্রেটারির লগে যোগাযোগ করিয়া তাইন অলরেডি একটা আশ্বাস দিছইন যে কুনু মানষেও ইটা চাইতো নায় বা ফাকনা ধান কাটি লইতো। গতিকে আমি চেষ্টা করিয়ার, আপনারারে পুরা ভরসা দিয়া, হ্যাঁ, কোন 100% রিটেন দিরা না, কিন্তু ভরসা দিছইন যে ইয়ে করা অইবো, মানে ধান কাটার সুবিধা দেওয়া অইবো, আপনারার ফসল টসল ওটা উঠানি অইবো। আর তো আমরা চিন্তা করছি, আমরা অ্যাপয়েন্টমেন্ট লইছি 2 দিন থাকি আমরা ট্রাই করিয়ার সিএমওর অ্যাপয়েন্টমেন্ট লওয়ার লাগি। আমরার সেক্রেটারি খুব ট্রাই কররা, আমরা চেষ্টা করমু সিএমওর গেছে একটা মেমোরেন্ডাম দিবার লাগি। গতিকে স্যার আছইন, স্যারেও কইবা, আর আপনারার লগে আছইন, আমরাও লগে আছি। আমরা বিগত দিনও আপনারার লগে আইয়া ইনো দুই একদিন তিনটা প্লেস না? হ্যাঁ? ফাইভ প্লেস, এর বাদে আরো একদিন আইয়া থ্রি প্লেস, তিন জাগাত আপনারার লগেও তো যোগাযোগ করছি, আপনারার লগে বইয়া আলোচনা করছি। কে কে আছলা নিশ্চয় আপনারা দেখছইন, রাইত 9টা 10টা পর্যন্ত আমরা আছলাম আপনারার লগে, হ্যাঁ, আমরা আছলাম। আমরাও কইছি যদি ফসল ইয়ে করাত আয়, তে নিশ্চয় আমরা চেষ্টা করমু যাতে ফসল রক্ষা করা যায়। আমরা শেষ রক্তবিন্দু থাকা পর্যন্ত আপনারার লগে আছি, ইনশাআল্লাহ আমরা আপনারার লগে থাকমু। ইটা কইয়া আমি না, ডিসিরে মিলিয়া আইছি ওখানে। যে কইছি তো, ডিসিরে মিলিয়া আইছি গতকালকে। কিতা কইছি আমরা তা না। আমি নিজে ডাইরেক্ট মাতিছি। কথা কইতাম। এখন